రైతులు మరియు ప్రజలందరికీ హెచ్చరిక తొర్రేడు గ్రామంలో పెట్టుకుని సంచరిస్తున్న వేలి ముద్రలు పాదముద్రలు ఫారెస్ట్ అధికారులు నిర్ధారించినందున గ్రామ ప్రజలందరూ అప్రమత్తంగా ఉండి రైతులు అత్యవసర పరిస్థితుల్లో తప్ప పొలాలకు వెళ్లరాదని వారి పశువులను సురక్షిత ప్రదేశాలలో కట్టుకోవాలని రాత్రులు తలుపులు వేసుకుని సురక్షితంగా ఉండవలసినదిగా అత్యవసర పరిస్థితుల్లో తప్ప బయటకు సంచరించవద్దని ఒకవేళ తప్పనిసరి పరిస్థితుల్లో బయటకు వస్తే గుంపులుగా చేతి కర్రలతో తిరగవలసినదిగాను పిల్లలు పెద్దలు వృద్ధులు అందరూ తగు జాగ్రత్తలు తీసుకోవాలని ఇందు మూలంగా గ్రామ ప్రజలకు తెలియచేస్తూ హెచ్చరించడమైనది. ఇట్లు పంచాయతీ కార్యదర్శి.